సంగారెడ్డి పట్టణంలో నక్షత్ర స్ఫూర్తి డాన్స్ అకాడమీ వారి యొక్క కూచిపూడి నృత్యం సిద్ధేంద్ర యోగి కళాపీఠం కృష్ణా జిల్లా కూచిపూడి గ్రామంలో నామినేషన్ల ద్వారా ఎంపికై 25 మంది జోగిపేట, సంగారెడ్డి పట్టణాలకు సంబంధించిన చిన్నారి విద్యార్థులను పీఠానికి తీసుకెళ్లి నృత్య ప్రదర్శన చేయగా వేంపాటి చిన్న సత్యం గురువుగారు కోరియోగ్రఫీలో గీతా యజ్ఞశ్రీ మరియు వారి శిష్య బృందం ఆధ్వర్యంలో కొలువైవితా రంగా సాయి అనే పాటపై ఉత్తమ అవార్డు రావడం తమకు ఎంతో సంతోషాన్ని ఇచ్చిందని గీతా యజ్ఞశ్రీ అన్నారు.